ตุ๊เจ้า วัดหนองตองทุกทุกท่านทุกๆ คน มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ สัพเพเหระ แก๋งโฮะแก๋งแค ปะกั๋นเป๋นประจ๋ำในเวลาเดียวกั๋นนี้ และทางสถานีวิทยุแห่งนี้ 30 นาทีโดยประมาณ ขอบใจ๋ต่อแม่พอ แม่วิเชียรเนาะ ตะวานี่ ได้ปากั๋นมาตี้วัด เปิ้นอยู่ตี้บ้านบวก อำเภอหางดงเนี่ย บ่ไก๋นะ แล้วก็โยมแม่คนลืมจื้อไปก่อน แม่น้อย แต่ฟังก้าเสียง แต่บ่หันหน้าหันต๋า โอ้ ไปเตศน์บ้านบวกจักบ่อยเนาะ ก็เลยปากั๋นมา อี่แม่ก็อายุ 80 ป๋าย 81 86 ก็มี 70 ป๋ายก็มี ก็อนุโมทนานักๆ กับลูกเต้าตี้มาส่งแม่นะ ก็มานั่งอู้นั่งจ๋ากั๋น อันนี้ก็เป๋นแฟนแห่งธรรมะ ป้อน้อยสง่านะ แม่วนิดา กันดิยะ พร้อมหมู่คณะก็เป๋นแฟนธรรมะ และทุกคนก็เป๋นแฟนธรรมะ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ตุ๊เจ้าต้องขออนุโมทนา ในน้ำจิตน้ำใจ๋ของทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ต่อไปไหว้พระเน่อ สวดมนต์ ตั้งใจ๋อุทิศ ขอโต้ษ ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา และต่อไปก็ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะ พุทธังสรณังคัจฉามิ ถ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ พะมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทานัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วิตัสสะระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตัสสะระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สมทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาปาทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาปาทา ติณณัมปิ มะเหสินัง มัคคะอัตตะกิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น อาตมาภาพพระครูอาทรวิสุทธิคุณ ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วย ขอหื้อหายเป็นปกติดีดุจดั้งเดิม ขอหื้อพระองค์นั้นทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระวังระยะนี้พายุโซนร้อนเข้ามาเถิงเจียงใหม่ละ เรื่องฟ้าเรื่องฝน มันจะตกก็ห้ามบ่ได้ แต่จะตกนักตกน้อยก็อีกเรื่องนึ่ง ฝนตกย่อมปอกั๋วต่อลมแรง พายุเอี้ย ถ้ามันมาแฮงนี่ บ้านจองหอเฮือน ต้นไม้กะหยังกา เครื่องใจ๊ต่างๆ ปิวว่อนหักลง บ้านก็เสีย สวนลำไยสมัยเปิ้นก่ำลังเจาะ ก่ำลังหน่วย ก่ำลังปอดีขาย ยกของเปิ้นเอาไปเป๋นกิ่ง เป๋นกิ่ง เป๋นต้น ก็เฮาก็ห้ามมันบ่ได้ แต่ป้อออกแม่ออกญาติโยมตังหลาย นับตั้งแต่ตะวามาจ๋นเถิงบ่าเดี่ยว 24 ชั่วโมงนี้ ตะวานี้เตียวบริเวณใก้วัดหนองตอง เหนือใต้ตกออก และในบริเวณวัด ไม่มีรายงานว่าฝนตกแม้แต่หยดเดียวเม็ดเดียว ลมก็ไม่มีแรง ดีเหมือนกั๋น วันนั้นอู้ข่าวว่าปี้น้องเหล่าป่าฝาง ฝนหาแก้วลงก่ะ ฝนตก อย่างวัดหนองตองเขาแล้วมีงานฉลองตี้ศึกษาธรรมปฏิบัติธรรม พั เต้อ ก่อนนั้น 2-3 วัน กระหน่ำตี้แม่เป๋นเจ้าเนี่ยเต๊อะ 2 วันติดกั๋น ได้วันสองวันยัง วันปอยหลวงหายแซบนะ แดดออกจะแล่จะแหลด อากาศยังฮ้อนอยู่เนาะ แต่วานี้อุณหภูมิ 39 ปัจจุบันบ่าเดี่ยวนี้ 17 องศา อยู่ในห้องเหรอ อยู่ในห้องนอนเนี่ย เดี๋ยวมีห้องนอนแล้วเนอะ นอนในห้องละ แล้วก็นั่งเติกกับหมอนตี้บนเตียงนี่ แล้วก็เอาโทรศัพท์บ้านเนี่ย โทรศัพท์วัดเนี่ย มานั่งอู้จ๋า ญาติโยมได้ฟังกั๋น แต่วานี้กิ๋นข้าวงายแล้ว ก็มีญาติโยมเนาะ เปิ้นมาวัดมาวา แม่พอ แม่วิเชียร แม่น้อยเขา มาจากบ้านบวก อำเภอหางดง จังหวัดเจียงใหม่นะ เปิ้นมากระทำบุญกั๋น ต้องขออนุโมทนาเป๋นอย่างมาก แล้วก็มีญาติโยมมาจากจังหวัดละปูน ป้อเจริญเนาะ ป้อเจริญ อันนี้เปิ้นมาก็มาทำบุญประจ๋ำคล้ายวันเกิด ก็ได้นั่งอู้นั่งจ๋าเถิงเรื่องราวต่างๆ แล้วก็ได้เอาเรื่องธรรมะ เรื่องธาตุตังสี่ มาอู้มาจ๋า ว่า คนเฮาเนี่ย หลวงป้อ ถ้ามีดินน้ำลมไฟนี่ ถ้าอยู่บ่ได้แล้วแต๊ คงแน่นอนก็ไปอยู่ได้อะ ขาดธาตุใดธาตุนึ่งไปมันเถิงบ่ได้ สมมุติว่าเขาขาดธาตุน้ำเนี่ย ลักษณะของธาตุน้ำเนี่ย มันเข้มข้นลง แล้วก็อย่างกระดูกกระด้าวกั๋น อย่างทุกสิ่งทุกอย่างเนี่ย ญาติโยม มันเป๋นธาตุน้ำหมด ผม ขน เล็บ ฟัน หนัง เนื้อ หมดนี่เป๋นธาตุน้ำหมด ธาตุอันใดตี้มันมีลักษณะเข้มแข็ง ธาตุนั้นเป๋นปฐวีธาตุ คือธาตุดิน เมื่อกี้ก็อู้หลงผิดไป ธาตุดินเนี่ย อย่างผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูกเนาะ เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า ลองกึ๊ดดูดีๆ อาหารเก่าก็ของบูดเน่าละ อาหารใหม่ตี้กิ๋นเข้าไปเนาะ ถ้ามีกระดูกก็ยืนบ่ได้ มีหัวใจ๋ก็เป๋นคนได้ มีตับ มีไตก็ตึงอยู่บ่ได้ ผมถ้ามีมดจุนอุ่นเนี่ย มันจะงามบ่ะ มันเปิงอะเนาะ ขนออกทั่วร่างก๋าย เว้นองค์มือองค์เท้า เล็บตี๋นเล็บมือ มันก็ปิดไว้ มันก็งาม แต่คนจนก็บางคนขี้คร้านตัด ขี้เล็บตี๋นขี้เล็บมือดำขึ้นลึอย่างนี้นะ เอาเป๋นตี้เพาะเชื้อโรคเนอะ เขี้ยวหรือฟัน หนัง เนื้อ เอ็น กระดูก มันต้องมี ในปากถ้ามีเขี้ยว มีกระดูกเป๋นซี่ เป๋นซี่นะ อันอย่างมาเกี้ยวอะ อันอย่างมาเกี้ยว มันก็เกี้ยวบ่ได้หะเมาะ เพราะมันมีเขี้ยว แล้วเดี๋ยวนี้อย่างตุ๊เจ้าเดี๋ยวนี้ ตังลุ่มนี่ห้าซี่แล้วเหรอ มันออกไปนะ ตังบนนี่ซี่เดียว ออกไปหกลำเดียวนี่ โยมหมอว่าหลวงปู่ใส่อย่างกับเขี้ยวอะนะ เขาใส่ตึ๊กนะ พยายามไปใส่เต๊อะเดี๋ยวนี้ เวลาเฮากิ๋นอย่างนะโยม ทานอย่างลงไป กิ๋นอย่างลงไปนะ เป๋นผักเป๋นไม้ มันขำอยู่ต๋ามซี่เขี้ยวหั้นนะ เพราะมันห่างอะเนาะ เขี้ยวมันห่าง แล้วเกี้ยวอย่างก็บ่ค่อยปุด เกี้ยวอย่างก็บ่ค่อยละเอียด หมดสิทธิ์หลายสิ่งหลายอย่าง ฉะนั้นเรื่องเขี้ยวเรื่องอย่างนี้ก็จัดสำคัญนะ กิ๋นข้าวนักบ่นัก น้อยกานักกา ก็อยู่ตี้เขี้ยวเหมือนกั๋นนะ มันบ่เอาอะดะ มันลำบากนะ เนื้อหนังมังสังตี้หุ้มหล่อร่างก๋ายเฮา หื้อฮู้จักว่าเป๋นแม่ญิงเป๋นป้อจาย หนังนี้อุ้มก๋ายนี้ เคาะ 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 เคาะผิวหนังนี้ หม้ออี่เต้าหม้อแก่นบ่ตันเนี่ยนะ ก็นั้นก็แดงผึดอะ บอกเหีย ฉะนั้นถ้าบ่ทำความสะอาดมันก็เหม็นหึ่งเหมือนกั๋น ตับกับไตหัวใจ๋ม้าม หมู่นี้ก็ตั๋วสำคัญตังนั้น ลำไส้ใหญ่ลำไส้น้อยในร่างก๋ายของเฮาก็ตั๋วสำคัญ อันนี้เป๋นธาตุดินหมด ญาติโยม เป๋นธาตุดินหมด อย่างแม่ออกป้อออกนั่งฟังได้ก็เพราะมีธาตุดิน มันเข้มแข็ง มันเข้มข้น ตุ๊เจ้าหนองตองนั่งนี้ได้ก็เพราะว่ามีธาตุดิน ถ้ามีธาตุดินก็เท่าของอ่องยองหมู่เนาะ นะ แล้วก็ธาตุน้ำนี่ก็สำคัญ มีนักก็ลำบาก บ่มีก็แห้งกร้านหมด ร่างก๋ายผิวพรรณวรรณะบ่ผ่องใสอะ เช่นว่าดีเสลด หนอง เลือด เหงื่อ น้ำต๋า น้ำมูก ตลอดจ๋นน้ำมันไขข้อ น้ำลายก๋า ตี้มีในร่างก๋ายเฮาเนี่ย ญาติโยม มันจะขาดมันก็ตึงยาก อย่างบางคนนี่ข้อตี๋นข้อมือ งอยาก ยืดยาก ก็เพราะว่าน้ำมันไขข้อมันบ่ดี น้ำมันหล่อลื่นมันบ่ค่อยดีละ น้ำลายนี่จะสำคัญนะญาติโยม จะสำคัญ ถ้ามีมันนี่อู้จ๋าหยังก็ลำบาก แล้วจะกิ๋นอะหยังก็ตึงลำบาก ตึงวันนี้มันกิ๋นลำก็เพราะน้ำลายส่วนนึ่งอยู่ในปาก ขืนบึก ถ้าออกมาแอะ น่าจะน่ารังเกียจ บางคนน้ำลายไหลเยิ้มวะ ย้อยเตยเตยเตย แอะ หะ เง้า ด่าออกกั๋นละ มันก็มีประโยชน์ของมันโลด น้ำลายเนี่ยเนาะ มีประโยชน์ของมัน ทุกสิ่งทุกอย่างดีกาเสลดกาหมู่เนี้ย มันต้องมี มันขาดอันใดอันนึ่งไปตึงบ่ได้ สรุปแล้วขาดธาตุน้ำตึงบ่ได้ ผิวก๋ายนี่จะหยาบกร้านนะ แต่ถ้ามันน้ำเกินไปอย่างน้ำท่วมปอดเนี่ยเนาะ อันตรายเถิงกับแก่ชีวิตได้ และอันใดตี้มันเร่าร้อนอยู่ในร่างก๋าย ธาตุนั้นก็เป๋นเตโช คือธาตุไฟ ไฟภายใน ไฟภายนอก ไฟยังก๋ายหื้ออบอุ่น ไฟยังก๋ายหื้อทรุดโทรมก็มี ไฟตี้ยังก๋ายหื้อกระวนกระวาย ไฟตี้เผาผลาญอาหารหื้อย่อยเนี่ย บางคนมักของดิบ ก็ไฟเนี่ย เผาผลาญหื้อมันสุก หื้อมันหยัง ถ้าเฮามีธาตุไฟก็อยู่บ่ได้นะ อยู่บ่ได้ มันจะยังได้แข็งกระด้างบ่เนาะ อันนี้เฮามีธาตุไฟอยู่ มันนักก็ลำบาก บ่มีก็ลำบาก อะหยังมันเกินมันบ่ดีนะ แล้วก็อีกอย่างนึ่งธาตุลมเนี่ย ลมภายใน ลมขึ้นเบื้องบน ลมลงเบื้องล่างนะ ลมในต๊อง ลมในไส้ ลมปั๊ดไปมาต๋ามเนื้อต๋ามตั๋ว ลมหายใจ๋เข้าออก หายใจ๋เข้ามีลมออกต๋าย หายใจ๋ออกมามีลมเข้าต๋าย มันไปอยู่ได้เนาะ ปอออกไม่ออกเนาะ นึกว่าลมงักขึ้นจืดสันหลัง ก็เดี๋ยวขึ้นง่อนปวดง่อนเจ็บง่อน เมาหัวเมาเก๊าเนาะ ในลำต๊องลำไส้ถ้ามีมันก็อยู่บ่ได้นะ โยมลองกึ๊ดดูดีๆ เต๊อะ อัดเข้าอัดเข้าก็ออกไปตังลุ่มเนี่ย อันนั้นก็บ่ค่อยอะละอะเมาะ เหม็นตึ๊เหม็นตึ้ง ฉะนั้นธาตุลมนี่ก็สำคัญ ถ้าบ่อั้นเฮาจะเตียวไปตี้ไหนก็บ่ได้อะนะ อันเนี้ยเรื่องของธาตุสี่กล่าวโดยย่อโดยสังเขป อู้กับคุณโยมเขาก็ปอสมควร แต่ว่าเมื่อเปิ้นฟังและสนทนา เปิ้นก็ดีใจ๋ เปิ้นก็กลับบ้านเปิ้น ขอบใจ๋นักๆ ต๋อนบ่ายมาบ่าย2 โมงป๋ายสักหน้อยก็ขึ้นไปเจริญพุทธมนต์วัดพระธาตุเจ้าดอยสุเทพ อบรมสมโภชน้ำ แล้วก็สรงพระธาตุพระราชทาน ตลอดพระไตรพระราชทาน จากองค์พระบาทสมเด็จพระเจ้าอยู่หัว พระเดชพระคุณหลวงป้อพระธรรมเสนาบดีเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ พร้อมกับลูกศิษย์ลูกหา จัดหื้อมีงานมาหลายวันละนะ จัดมีงานหลายวัน ปุ้นจะไปสิ้นสุดกั๋นวันตี้ 11 เดือนพฤษภา แต่วานี้ตุ๊เจ้านักกะ 60-70 รูป ตี้ไปเจริญพุทธมนต์ เจริญจิตภาวนา ถวายเป๋นพระพรชัยแด่องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ญาติโยมหน่วยงานราชก๋านก็มีรองผู้ว่า มีสำนักพุทธวัฒนธรรมกา หน่วยงานนั้นหน่วยงานนี้ แต่วานี้ต้านเจ้าคุณอมร วัดพระธาตุศรีจอมตองเป๋นประธานสงฆ์นำสวด แต่วานี้ซ้ำขนาดนักแล้วเนาะ ว่ากั๋นตะขบัดตันตะ ป้อออกแม่ออก งานนั้นน่ะ ก็เป๋นสิ่งตี้เฮาฐานะเป๋นจาวพุทธ บางคนก็มองว่าบ่สำคัญ บางคนเปิ้นก็ต้องมองว่ามันต้องสำคัญ ถ้าบ่สำคัญ เปิ้นก็ปฏิบัติสืบๆ ต่อๆ กั๋นมา อย่างน้อยได้โน้มจิตโน้มใจ๋ เอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้ปึ้ง เอาผ่อฝรั่งมาฆ่า มันยังมาไหว้โลก บางคนลงกราบด้วยนะ ฝรั่งนะ บางคนก็เตียวไปเตียวมา ถ่ายภาพเนี่ย บันทึกภาพ ก็ดีใจ๋ หันคนต่างชาติขึ้นไปไหว้ไปสากั๋น หมู่เฮานี่อยู่เจียงใหม่เนี่ย ญาติโยมตังหลาย มีโอกาสเวลาขึ้นไปเน่อ มีโอกาสเวลาขึ้นไป อันนี้ก็ขอฝากกับญาติกับโยม ทำดีไว้เต๊อะ ญาติโยมต้านตังหลาย เมื่อมีตั๋วมีต๋นอยู่ตี้สมมุติว่าเป๋นตั๋วเก่าเนี่ย ก็ทำดีไว้ สร้างบุญสร้างกุศล ละบาปละมหาบุญเนี่ยเน่อ อย่าประมาท อย่าขาดสติเน่อ ป้อออกแม่ออก อายุ วรรณะ สุขะ พละ เอาละ วันนี้เป๋นเวลาพอสมควร ปะกั๋นใหม่